เซปต์อีหยังนี่ เยว ว อันใดคะ คอนเซปต์อีหยังนี่ ว่ามันสิไปพาฟืน เมืองทิพย์ค่ะ ล่าสุด จากรัชกาลที่ 5 กลายเป็นเมืองทิพย์แล้วค่ะ ว่ามัน พัฒนาการไปเรื่อยๆค่ะ บอยเบิกบานค่ะ สวัสดีค่ะ เจ้าภาพหัวแจงจังพี่น้องเอ้ย บางระจันบ่ เออ อันสิมาแต่พม่า ยุคใดบุนี่ ค่ะ ไปค่ะ อันนี้พม่าปลอมตัวมาจากยุคบางระจันครับพี่น้อง สวัสดีค่ะ ค่ะ สวัสดีค่ะ ทายตาบอกมึงได้ 100 EP เลยกูว่านี่ มันคือซุ่มยางที่ บขส ขอนแก่น เป็นบ้าบ่ เออ ไปทัวร์ให้ นะคะ บอยเบิกบานค่ะ ชุดนี้เสร็จแล้วก็สิไปยืนอยู่โกขามคน บขส ต่อเลยค่ะ ซื้อดอกรายการค่ะ รายการยังฟัง ตาม ใส่ชุดนี้ไปตื้อแหติดไปจังเลยค่ะ ทีมงานค่ะ บัวล่ะ มันก็แดด อ้าว แต่มัน ปาด ปาด หญิงไทย มุมนี้บ่ได้แม่ ไม่ต้องแกล้ง หญิงไทยใจงาม เปิดไฟเบิดตัว เปิดให้แม่ ลองเบิ่ง ลองเบิ่ง สวยมาก เปิดไฟทางนี้ก่อน เอา หญิงยุคสุโขทัย กินของไทย ฟังเพลงลูกทุ่งไทย แม่สุติว่าซั่น แม่นค่ะ พัด ยังว่าสิพัดห้างเลย จมไป จมบ่ รถค่ะ จมแบบหิวน้ำเนี่ย คือว่ามีคนมาหาน้ำให้กินจังซี่แม่ค่ะ จากแม่ก็เป็นวิ่งศูนย์ในไฮจังซี่นะครับ เพราะว่า เป็นกูเป็นขี้ข้าหรือมันเป็นเจ้านายกูเนาะนี่ว่าซั่น เพราะว่าเขาจำลองเอานี่เปลี่ยนใหม่เป็นจำลองเป็นเมืองนกทารา เพราะพวกหนูสิย้อนอดีตไปได้บัดนี้นี่ เพราะแต่แม่สร้างการพวกหนูก็จะรู้มิติไปโลกปัจจุบัน ย้อนอดีตบ่ ย้อนอดีต อุ้ย ไหนให้สิยกอันนี้ สวยมาก คำถามจากหัวใจ คำถามจากหัวใจ เราเป็นอะไรกันแน่นะ ท่าพร้อมกัน ท่าพร้อม ท่าพร้อม เออ เลิศ เลิศ แม่คือแม่ เฮ็ดอยู่บ่ล่ะผม เฮ็ดจ้าแม่ หรือเอาจังสิ เฮ็ด เฮ็ด เฮ็ดจ้า เอาจังสิกะจ่มให้แล้ว ผู้สิเฮ็ดผมอีหยังก็บ่มี คันเอาจังสิ รวบขึ้นก็ได้นะคะ รวบขึ้น บ่ คันว่าสิให้ข่อยจ่ม แม่จ่มไปตั้งแต่ทรงผมกูพี้แล้ว เด้ ได้ค่ะ เบิ่งผมเผ้าฉันแน่สิบ่ ปาดว่าซั่น เอิ้นหาแล้วแล้ว แม่นผู้ใดเป็นเจ้านาย ผู้ใดเป็นขี้ข้ากันแน่นี่เหรอ อีช็อปเปอร์ อีห้ามมึง อีห้ามละมึง